హలో ఫ్రెండ్స్, వెల్కమ్ టు గ్రీషా వ్లాగ్స్. ఈరోజు మీకు టిప్ అయితే చెప్పబోతున్నానండి. అది ఈ వింటర్ సీజన్లో అనేది చాలామందికి కోల్డ్ అనేది బాగా చేసి డ్రై కాఫ్ అనేది వస్తూ ఉంటుంది. ఇది నైట్ టైం అయితే చాలా ఇబ్బంది పెడుతూ ఉంటుంది. పొడిదొక్కుతో చాలామంది నిద్రలేని రోజులైతే చూస్తూ ఉంటారు. సో దానికైతే నేను ఒక టిప్ చెప్పబోతున్నాను. ఇలా తమలపాకులు అనేవి తీసుకొని, నాటువైతే కొంచెం కారంగా ఉంటాయి. సో అవి తీసుకొని అల్లం, తేను, మిరియాలు కావాల్సినవి. వాటిలో తమలపాకులో ఇలా అల్లం ముక్కలు, 3 మిరియాలు వేసుకొని, తేనె వేసుకొని తిన్నట్లయితే 2 డేస్లో ఈ పొడి దగ్గు సమస్య అనేది తగ్గుతుంది. ఇదైతే నా పర్సనల్ ఎక్స్పీరియన్స్. మీకు కూడా హెల్ప్ఫుల్ అవుతుందని చెప్తున్నాను. మీకు ఈ వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. మీరు ఈ ఛానల్ని మొదటిసారి చూసినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.